พาพี่น้องออกเดินทาง หาถ่ายวิวทิวทัศน์ตามถนนหนทาง ตามท้องไร่ท้องนาคือเก่าล่ะครับ พี่น้องเอ้ย ออกจากบ้านแล้วก็ขับแล่นออกมาทางหน้าโรงเรียนใหญ่ ซอยหน้าโรงเรียนใหญ่คือเก่าล่ะครับ พี่น้อง โรงเรียนมัธยมคือเก่า ขับแล่นออกมาหน้าโรงเรียนมัธยมของอำเภอ แล้วก็สิเลี้ยวซ้ายออกไป สิพาเลี้ยวซ้ายออกไปถนนเส้นสี่เลนใหญ่หน้าโรงเรียนนี่แหละครับพี่น้อง แต่ว่าสิไปบ้าน ทางไปบ้านโนนผาแดงคือเก่าล่ะครับ สิพาพี่น้องไปเบิ่งซอยไปไร่ ไปไร่ป่าอ้อยป่ายางทางหน้าพู้นน่ะ แต่ว่ามาเบิ่งถนนใหญ่ถนนสี่เลนก่อน พ่อค้าแม่ขายก็มาหาขายของให้นักเรียน รถก็จอดเต็มตามข้างทางข้างถนน ผู้คนก็สัญจรไปมา เพราะว่ามื้อนี้เป็นมื้อวันจันทร์เนาะครับพี่น้อง ทางแวะเข้าปั๊มใหญ่เพิ่นก็รถจอดเต็มคือกัน ปั๊มใหญ่เพิ่น ปั๊มน้ำมัน พาพี่น้องเลี้ยวขวาเข้าซอยข้างโรงเรียนมัธยมนี่ล่ะครับพี่น้อง เพราะว่าเฮาสิลัดเลาะออกไปทางเส้นบ้านผาแดง สิพาพี่น้องไปถ่ายวิวทิวทัศน์ของทางไปไร่ ไปเบิ่งภูเขา มีภูเขาลูกหนึ่งอยู่กลางไร่กลางนาน่ะพี่น้อง เป็นภูเขาเป็นวัดดอก แล่นมาเส้นถนนเส้นข้างโรงเรียนกะ ถนนหนทางเพิ่นก็เฮ็ดใหม่งามดี ไปง่ายมาง่าย แต่กี้แต่ก่อนก็ขรุขระ เป็นหลุมเป็นบ่อ บัดนี้เพิ่นมาเทยางเทคอนกรีตเข้ามาใหม่ก็เดินทางสะดวกสบายเนาะพี่น้อง บ้านทางข้างนี่ส่วนมากก็เป็นบ้านพักอาศัยของข้าราชการครูเพิ่นดอก เพิ่นมาปลูกบ้านสร้างบ้านอยู่ ฝั่งซ้ายมือก็ได้ ฝั่งขวามือก็เป็นกำแพงโรงเรียน แล่นออกมาซอยนี้ก็สิไปทะลุเข้าไปถนนเส้นใหญ่ออกไปบ้านโนนผาแดง ถ้าตรงไปเลยก็พู้นแหละพี่น้อง ไปได้กว้างได้ไกลดอก แต่ว่ามื้อนี้สิพาพี่น้องไปเบิ่งซอยไปไร่ไปนา เพิ่นเป็นจั่งใด บ่ได้ไปโดนไปนานแล้วในซอยนั่นเนาะ ไปเบิ่งไร่ป่าอ้อยป่ายาง ป่าทางพู้นก็มีหม่องป่าเก็บเห็ดก็มีคือกันพี่น้อง แต่ว่าเพิ่นเป็นป่าบ่กว้างบ่ใหญ่ คนก็เลยบ่ค่อยไป เอาแล่นตามซอกตามซอยนี่ล่ะไปก่อนครับ ถนนก็ถนนคอนกรีตเฮ็ดดีเฮ็ดงาม ไปง่ายมาง่าย บ้านเรือนคนก็ โอ้ มีแต่หลังงามๆ อยู่ตั๊วล่ะพี่น้อง ซอยนี้เนาะ รู้สึกว่าดีดอกพี่น้อง ฝนตกมาใส่ ธรรมชาติก็สวยงามสองข้างทาง พาพี่น้องเบิ่งวิวทิวทัศน์ไปก่อน นำ